హాయ్ వెల్కమ్ టు భుజ్బంగా ఛానల్. సో కొత్తగా వచ్చిన లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు అయితే మార్నింగ్ 6:30కి లేచి బట్టలు వేసేసి వాషింగ్ మిషన్లో అండ్ ఇడ్లీ పెట్టేసి పల్లీలు వేయించి అక్కడ పెట్టేసి వీటి నెత్తి మీద కొంత ఆయిల్ రాసి సో టీవీ ఆన్ చేశాను. బొమ్మలు అయితే చూడడు వాడు, సాంగ్స్ వింటారు యూట్యూబ్లో. సో సాంగ్స్ వింటారు, చాలాసేపు వింటాడు అనమాట. సో ఆ లోపల మేము బట్టలు అయిపోయినాయి, బట్టలు ఎండేసామన్నమాట. ఎండేసిన తర్వాత సో టిఫిన్ పెట్టేసాను, టిఫిన్ కూడా అయిపోయింది. ఇడ్లీ పెట్టాను అనమాట. 2 ఇడ్లీ అనమాట. మంచిగా ఉంటే 2 ఇడ్లీ తింటాడు, లేకపోతే అంటే స్పాంజీ లాగా ఉన్నాయి. సో నేను అవుట్ కుడుములు వేసాను అనమాట, ఇడ్లీ ప్లేట్లోనే వేసేసాను. సో ఎప్పుడైనా అలా చేస్తూ ఉంటాను, వీక్లీ 2 టైమ్స్ చేస్తాను అనమాట. హెల్తీగా ఉంటుంది, బాగుంటుంది. రవ్వగా తిని బోర్ కొట్టేసినప్పుడు ఇలా చేస్తాను. దాని మీద పల్లీ చట్నీ కాంబినేషన్ సూపర్ ఉంటుంది అనమాట. కారపొడి వేసుకున్నా బాగుంటుంది అనుకోండి. మేమైతే పల్లీ చట్నీ చేసేస్తాను. సో పల్చగా కాదు, చిక్కగానే మీడియం అటు ఇటు కాకుండా మధ్యలో చేస్తాను అనమాట. సో 2 సైడ్లు వేసేసాను. సో ఈ మధ్యనే కొన్నాను ప్లేట్, సో బాగుందని. సో 3 ప్లేట్లు వచ్చాయి, 6 స్పూన్స్ ఏమో వచ్చాయి. 4కు నార్మల్ స్పూన్స్ అనమాట. సో బాగుంది ప్లేట్ కొని, నేను కూడా అప్పుడప్పుడు తినేస్తాను అనమాట. దాంట్లోనే సపరేట్గా ఉంది కదా, సో నేను తీసుకోవాలి పెద్ద ప్లేట్స్ అనమాట, టిఫిన్ ప్లేట్స్. సో వాడికైతే ఆ ప్లేట్లోనే పెట్టేస్తాను. మామూలుగా ఉన్నప్పుడు గిన్నె అంటే మామూలుగా మన ఇంట్లో ప్లేట్స్ ఉంటాయి కదా, టిఫిన్ ప్లేట్, స్టీల్ దాంట్లో పెట్టేస్తాను అనమాట. సో బాగున్నాయి కదా, వాడు తింటాడు కదా మంచిగా అన్నట్టు పెట్టేస్తాను. బలవంతంగా ఏం కాదు, వాడికి ఇష్టం ఉంటేనే పెడతాను, లేకపోతే ఎగ్ ఉంటే ఎగ్, ఆ టైంకి జావా అయితే ఏదో కూడా చేసేస్తాను అనమాట. బలవంతకి పెట్టినా తినరు వాళ్ళు. సో బాగోదనమాట, మళ్ళీ బయటికి తీసేస్తారు, ఎంత గలీజ్ చేస్తారు. సో తినేసాడు. తిన్న తర్వాత మినిమం 2 గ్లాసులు వాటర్ తాగుతాడు మా వాడు. సో 1 గ్లాస్ అయిపోయింది, నెక్స్ట్ గ్లాస్ చూసేయండి ఎక్కడ వచ్చి తాగుతాడు. సో పరుపు మీద వచ్చి తాగుతాడు అనమాట. మినిమం 2 గ్లాసులు వాటర్ తాగుతాడు వాడు కంపల్సరీ. సో అంతా క్లీన్ చేయించేసి, అంటే మూతి చేతులు అనేక ఇచ్చేసి వాడు తాగేసాడు అనమాట. తాగిన తర్వాత ఇక తిరుగుతున్నాడు అనమాట. వాడు అటు ఇటు తిరుగుతాడు, వాకింగ్ చేస్తున్నాడు. సో చేసిన తర్వాత ఆల్రెడీ నేను షార్ట్ పెట్టాను వాడు బట్టలు ఆరేసేది. కొంచెం చూడకపోతే చూసేయండి అండ్ లైక్ అండ్ షేర్ సబ్స్క్రైబ్ చేసుకోండి కొత్తగా చూస్తుంటే. అండ్ ఈ వీడియోతో ఇప్పుడైతే ఎండ్ అయిపోయింది.